진단 기준은 대개는 수면다운 검사를 해야지 진단을 할 수 있습니다. 수면다운 검사상 무호흡, 저호흡 인덱스라고 하거든요. 1시간 주무셨을 때 몇 번이나 무호흡이나 저호흡의 이벤트들이 있느냐, 그것이 15번 이상이면 1시간에 15번 이상이면 수면무호흡증을 진단할 수 있고요. 5번에서 15번 사이면 낮에 증상이 있을 때, 낮에 좀 졸리고 피곤하고 내지는 심혈관계 질환이 있을 때 수면무호흡증, 폐쇄성 수면무호흡증 진단을 하게 됩니다.